린넨 코튼 와이드 팬츠 걸을 때마다 시원한 바람이 살랑살랑 아스팔트 위로 올라오는 뜨거운 열기에도 이 린넨 코튼 와이드 팬츠라면 여름을 시원하게 보내실 수 있을 겁니다 소개해드릴게요 가볍고 시원한 소재로 부담없이 입을 수 있는 데다가 스카이블루, 베이지, 네이비, 블랙 여름 스타일링을 위한 필수 컬러 4종을 다 챙겨가실 수 있는 파격 구성으로 준비했습니다 린넨 코튼 와이드 팬츠는 뛰어난 신축성을 가진 폴리에스테르 원단이라 입은 듯 안 입은 듯 정말 가볍고요 차갑고 부드러운 촉감으로 더운 날씨에도 다리에 땀 찰 일이 없이 종일 산뜻하게 입으실 수 있어요 체형을 커버해주는 와이드 핏과 넉넉한 폼으로 오히려 하체를 날씬하게 보이게 하죠 또 허리는 끈으로 조절할 수 있어서 답답하지 않게 자유롭게 착용이 가능합니다 사이즈는 44에서 88까지 누구나 부담 없이 여름철을 시원하게 보낼 수 있는 린넨 코튼 와이드 4종 세트 팬츠 4벌을 한 번에 가져가시니까 매일매일 색다르게 연출하세요 대박 아이템! 린넨 코튼 와이든 4종 세트로 여름을 완벽하게 누르시길 바랍니다 4종 세트를une 감사합니다.